హే గాయ్స్, ఇవాళ లంచ్కి అయితే గెస్ట్స్ వస్తున్నారు. సో మేమైతే లూలుకి వెళ్ళి చికెన్ అయితే తీసుకొని వచ్చాము. అండ్ ఇక్కడ పవన్ అయితే కర్రీకి సపరేట్గా అండ్ ఫ్రైకి సపరేట్గా అయితే పీసెస్ అయితే కట్ చేస్తున్నాడు. అండ్ లంచ్కి మేమైతే బగారా రైస్, చికెన్ కర్రీ, చికెన్ ఫ్రై అండ్ రైతా అయితే చేసాము. అండ్ లంచ్ అయితే కంప్లీట్ అయిపోయింది. ఇంకా బోన్స్ అవి మిగిలింటే ఇంకా బయట పెట్టామన్నమాట. ఇక్కడ ఏంటంటే ఇండియాలో డాగ్స్ ఎక్కువ కదా, ఇక్కడ వచ్చేసరికి క్యాట్స్ ఉంటాయి ఎక్కువగా. Okay guys, subscribe for more videos.